ఏసయ్యా ఏసయ్యా మొడకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు. అందరికీ యేసుదేవుటి బెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం సోదం తిని సహిస్తోడు ధన్యుడు కోండు దేవుటిని ప్రేమించి సోదంతి గెలుస్తో గనక దేవుడోనికి జీవ కిరీట తిని ఈతుండు. యాకోబు పత్రిక 1వ అధ్యాయము 12వ వచనం. ప్రార్థన. తండ్రి మీకు వందనకయ్యా ఇద్దు ప్రభా ఈ పిల్లను కుటుంబకిని జ్ఞాపకం తుంపును బాత శోధనకిని మినురు బాత శ్రమకిని మినురు విడిపిసి గెలిపిసయ్యా నడిపిస ನಿಮ್ಮ ఈదన్ జీవ కిరీట తిని తీసుకుండటం శాంక ఆఖరి వరకు నిరీక్షణతోటి నిచ్చి గెలిసి నేను మహిమపరచని భాగ్యత నియమించురు. ఈ మాట అంతా యేసయ్య పెదర్తి తలపొరమినం తండ్రి. ఆమేన్.